ప్రభుజీ ఇంకొక క్వశ్చన్ కూడా ప్రభుజీ నియంత్రించలేని. లాస్ట్ చూద్దాం మితాజీ, లైవ్ పెట్టాను. ఓకే ప్రభు. ఓకే. హరే కృష్ణ అండి, అందరికీ ప్రణామాలు. ఒక్క నిమిషం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణ हरे కృష్ణ कृष्णा హరే कृष्णा हरे हरे, హరే हरे రామ राम రామ हरे రామ राम राम हरे हरे, हरे हरे कृष्णा హరే कृष्णा కృష్ణ हरे हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्णा हरे कृष्ण कृष्ण कृष्णा कृष्ण हरे हरे, हरे हरे राम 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 हरे हरे हरे, हरे कृष्ण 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 हरे हरे, हरे, हरे राम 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 हरे हरे. అందరికీ ధన్యవాదాలు. హరే కృష్ణ, అందరికీ ప్రణామాలు. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అటెండ్ అయినందుకు మీ అందరికీ కూడా కృతజ్ఞతలు, ధన్యవాదాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ, అందరికీ స్వాగతం. ఈరోజు మనం చూడబోయేది 15వ అధ్యాయము. ఈ అధ్యాయం పేరు పురుషోత్తమ యోగము. నిన్న ఎప్పుడైతే మనం ఆ 14వ అధ్యాయం చూసాం కదా, అందులో భగవంతుడు ఏం చెప్పారు, లాస్ట్కి నిరాకార రూపానికి ఆత్మ సాక్షాత్కారానికి అంతటికి కూడా నేనే మూలము అని చెప్పడం జరిగింది. ఆ త్రిగుణాలని ఎలా దాటాలి, ఎటువంటి లక్షణాలు ఉండాలి, ఇవన్నీ కూడా చెప్పడం జరిగింది. ఇందాక అడిగినప్పుడు కూడా మీరు చాలా మంది వాటికి చాలా బాగా ఆన్సర్లు ఇచ్చారు. కాబట్టి ఈ యొక్క పురుషోత్తమ యోగం అంటే ఈ 15వ అధ్యాయంలో భగవంతుడు ఏం చెప్పదలుచుకున్నారో మనం ఈరోజు చూద్దాము.
श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. శ్రీ భగవానుడు పలికెను, వేళ్ళు పైముఖంగా, కొమ్మలు క్రింది ముఖంగా, వేదమంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నదని చెప్పబడింది. ఈ వృక్షమును తెలిసినవాడు వేదాలను తెలిసినవాడు. అంటే ఇక్కడ భగవంతుడు ఈ పురుషోత్తమ యోగము, ఈ పురుషోత్తమ యోగము అంటే ఈ అధ్యాయం పేరు పురుషోత్తమ, అంటే పురుషులలో ఉత్తముడు ఎవరు అంటే భగవంతుడు కాకుండా, అంటే భగవంతుడు కాకుండా మిగిలినంతా స్త్రీ రూపము. అందుకే మనకి అన్నమాచార్యులు కూడా చెప్తారు కదా, పొడగంటిమయ్యా నిన్ను పురుషోత్తమ అని. అందుకే భగవంతుడు ఒక్కడే పురుషోత్తముడు అనమాట. నిజానికి చెప్పాలంటే ఇక్కడ ఏదైతే చెప్తున్నారో, అంటే వేళ్ళేమో పైముఖంగా, కొమ్మలేమో క్రింది ముఖంగా, ఇట్లా ఉండే ఒక చెట్టు మనకి ఈ ప్రపంచంలో ఎక్కడా కనిపించదు అని ఇక్కడ ఎందుకు చెప్తున్నారు అంటే, మనకి ఈ యొక్క ఎగ్జాంపుల్ గా మనకి అర్థమవడానికి ఈజీగా ఉండడానికి ఇది చెప్పడం జరిగింది. అలాగే మనకి వేదాలు ఇక్కడ చూడండి, ఈ 4 వేదాలేమో ఆకులుగా ఉందని చెప్తున్నారు. ధర్మ, అర్థ, కామ, మోక్ష అనే ఈ యొక్క వేదాలు అన్నమాట. అలాగే మనకి ముఖ్యంగా వేదాలు ఏం చెప్తాయి, ఎలా ఉండాలి ఎలా ఉండకూడదు. ఎలా అయితే మనకు రాజ్యాంగం మనకి రూపొందించారు, దాంట్లో ఏముంటుంది, ఎలా ఉండాలి ఎలా ఉండకూడదు, ఒకవేళ ఉండవలసిన విధంగా ఉండకపోతే ఎటువంటి శిక్షలు పడతాయి, వికర్మలు చేస్తూ ఉంటే ఎటువంటి శిక్షలు పడుతూ ఉంటాయి, అంటే మనం ఏవేవి పాటించాలి ఏవేవి పాటించకూడదు అనేది దాంట్లో చెప్తూ ఉంటారు. అంటే ఒక లా, అంటే లా బుక్ లో కనుక ఎలా అయితే రూల్స్ ఉంటాయో అలాగే. కాబట్టి ఈ శిక్ష చేస్తే, అంటే ఈ తప్పు చేస్తే ఇటువంటి శిక్ష పడుతుంది, ఇంత శిక్ష అంటే ఇంత పెద్ద తప్పు చేస్తే ఇంత పెద్ద శిక్ష పడుతుంది అన్నట్లుగా మనకి అటువంటి విషయాలన్నీ కూడా మనకి వేదాల్లో చెప్పబడి ఉంటాయి. కాబట్టి దాని ప్రకారంగా మనం ఏం చేయాలి ఏం చేయకూడదు అనేది మనకి అర్థమవుతూ ఉంటుంది అనమాట. అంటే ఒకటి మనకి ఇందాక చెప్పుకున్నట్టుగా ధర్మ, అర్థ, కామ, మోక్ష, ఈ 4 విషయాల గురించి మనకి ఎక్కువగా వేదాలు అనేవి మాట్లాడుతూ ఉంటాయి అన్నమాట. ఈ ధర్మ, అర్థ, కామ అనేవి ఏంటంటే కేవలం మనం ఏ విధంగా జీవించవచ్చు అనే దానికోసం ఉంటుంది. కానీ మోక్షం అనేది ఏంటంటే మనం కావాలని కోరుకుంటూ ఉంటాం. అంటే నాకు మోక్షం కావాలి నాకు మోక్షం కావాలి అని మనం దాని గురించి ఆలోచిస్తూ ఉంటాం అన్నమాట. కానీ మనం భక్తితో భగవంతుని శరణాగతిలో ఉంటే మనం మోక్షం కోరుకోవసరం లేదు, ఆటోమేటిక్గా మనకి మోక్షం అనేది వచ్చేస్తుంది అనమాట. ఎలా అయితే మనం ఒక చాక్లెట్ కొంటాము, దానికి పైన ఉండే పేపరు ఫ్రీయే, అంటే మనం ఆలోచించేది చాక్లెట్ గురించి అనమాట. కానీ ఆ పైన ఉండే పేపర్ మనకి ఆటోమేటిక్గా ఫ్రీగా వచ్చేస్తూనే ఉంటుంది. అలా మోక్షం కూడా మనం భగవంతుని సేవ కోరుకుంటూ ఉంటే ఆటోమేటిక్గా మోక్షం అనేది ఈజీగానే వచ్చేస్తూ ఉంటుంది. అలాగే ఇక్కడ ఇంకేం చెప్తున్నారు, ఈ చెట్టు అంతా ఏంటంటే రివర్స్ లో ఉంటుంది. ఇక్కడ చూస్తున్నాం మనం, ఇందాక దాంట్లో చూసినప్పుడు ఇక్కడ ఈ పైన భగవంతుడు ఉన్నారు, భగవంతుడి యొక్క ఇట్లా భగవంతుడి నుంచి బ్రహ్మ వచ్చారనమాట. మనకి ఈ పిక్చర్ లో ఎలా చూపిస్తున్నారంటే భగవంతుడి పైన ఉన్నారు, ఇంకా తర్వాత వచ్చే ఈ అక్కడి నుంచి నెక్స్ట్ నుంచి మనకి ఇక్కడ చూపిస్తున్నారు. ఆ వేళలో బ్రహ్మ ఉంటారు, ఆ బ్రహ్మ నుంచి ఇంద్రుడు అంటే స్వర్గలోకాలు మనం చూసాం కదా, ఊర్ధ్వలోకాలు మన పైన 7 ఉన్నాయి అనమాట. బ్రహ్మలోకం నుంచి ఇంకా తపోలోకము, జనలోకము, సువర్లోకము, ఇట్లా ఇవన్నీ ఉంటూ ఉంటాయి. అంటే మనం కొన్ని పుణ్యకర్మలు అనేవి చేస్తూ ఉంటాము, అప్పుడు ఇలా స్వర్గలోకాలకు వెళ్తాం, మళ్ళీ వచ్చేస్తూ ఉంటాం. ఇక్కడ చూస్తే మీకు ఇందులో చాలా క్లియర్గా ఉన్నాయి అన్నీ కూడా, కొంచెం జాగ్రత్తగా చూస్తే మనకి అర్థమవుతూ ఉండే అన్నమాట. భూలోకము, స్వర్గలోకము, ఇక్కడ సూర్య భగవానుడు ఉన్నాడు, సరస్వతీదేవి, వినాయకుడు, గరుత్మంతుడు, ఇట్లా ఇట్లా ఒక్కొక్క దాన్ని ఇక్కడ ఇంకా చాలా ఉన్నాయి. మనకి ఏవేవి కోరుకుంటూ ఉంటామో వాటిని బట్టి మనకి మనం ఏ లోకాలకు వెళ్తాం, మళ్ళీ తిరిగి ఈ లోకానికి వస్తాం. అలాగే అధమ పనులు అంటే చేయరాని పనులు, వికర్మలు చేస్తూ ఉంటే ఇంకా పతనం చెంది ఇట్లా ఇంకా కిందికి వెళ్తూ ఉంటాం అనమాట. అంటే పైకి వెళ్ళము, కిందికి వెళ్తూ ఉంటాము. ఇక్కడ చూడండి దేవి దేవతల లోకాలు ఉన్నాయి, బ్రహ్మదేవుడు, ఐరావతం మీద ఇంద్రుడు, ఇట్లా. కాబట్టి ఈ ఆకులన్నీ ఏమో మనకి ఒక వేదాల్లాగా ఇట్లా
మనకి ఎక్కువగా ఇట్లా చూడాలి, ఒక చెట్టును చూడాలి అంటే ఏదైనా ఒక చెరువు గట్టు మీద ఒక నీళ్లు ఉన్న పక్కనే ఉన్న ఒక చెట్టు మీద మనం చెట్టు కనుక చూస్తే అక్కడ మనకి ఇట్లా ఈ చెట్టు అనేవి నీడ అంటే ప్రతిబింబం. యాక్చువల్గా ఏంటి, ఈ స్పిరిచువల్ లైఫ్ ఏదైతే అంటే స్పిరిచువల్ లోకాలు ఏవైతే ఉన్నాయో అవి మూడు వంతులు అనమాట. మనకుండే ఈ భౌతిక లోకం ఒక వంతే ఉండేది. కాబట్టి దాని యొక్క ప్రతిబింబము ఇది. కానీ మనం ఏమనుకుంటామంటే ఇదే నిజమైన లోకము, ఇక్కడే మనం మనకి ఆ సుఖాలు అంటే కష్టాల మధ్యలో వచ్చే అంటే ఆ దుఃఖాల మధ్యలో వచ్చే చిన్న చిన్న సుఖాలను చూసి అదే నిజమైన ఆనందం అనుకుని మనం ఇక్కడెక్కడే తిరుగుతూ ఉంటాం అన్నమాట. కొన్ని రోజులు కొన్నిసార్లు ఏమో కొన్ని జంతువుల్లాగా, కొన్ని కీటకాల్లాగా, ఇంకా అధమ జన్మల్ని తీసుకుంటూ ఉంటాం. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణప్రవృద్ధా విషయప్రబాలాః అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. ఈ వృక్ష కొమ్మలు ప్రకృతి యొక్క మూడు గుణముల ద్వారా పోషించబడుతూ కిందికి మరియు పైకి విస్తరించును. అంటే ఈ చెట్టు యొక్క కొమ్మలు, మనం ఒక మర్రి చెట్టును చూసామనుకోండి, దాని యొక్క కొమ్మలు కూడా ఊడల్లాగా వచ్చేసి ఇంకా ఇంకా పాతుకుపోయి ఇంకా ఇంకా అవి పెరిగిపోతాయి, అంటే ఇంకా ఇంకా పెరుగుతూ వెళ్ళిపోతాయి అనమాట. కాబట్టి మనం కూడా ఏంటి, ప్రకృతి యొక్క మూడు గుణాలు నేను చూసాం కదా, మూడు గుణాలు. కాబట్టి ఆ మూడు గుణాలు మనల్ని బంధించి ఎటు అంటే అటు తిప్పుతూ ఉన్నప్పుడు వాటికి అనుగుణంగా మనం కూడా ఏవో ఒక కర్మలు చేస్తూ ఉంటాము. అవి మంచి కర్మలు అవ్వచ్చు, చెడు కర్మలు అవ్వచ్చు, చేస్తూ ఉంటాము. వాటికి సంబంధించిన కర్మ బంధనం అంటే ఆ ఫలాన్ని అనేది తీసుకుంటూ ఉంటాము. దానివల్ల ఒక కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి, ఆ కొమ్మ మీద నుంచి ఇంకో కొమ్మ మీదకి, అంటే ఇక్కడే ఈ లోకం నుంచి ఆ లోకానికి, లేకపోతే ఒక దేహం నుంచి ఇంకో దేహానికి తిరుగుతూనే ఉంటాము. దాని రెమ్మలు ఇంద్రియ విషయాలు, మనకున్న ఇంద్రియ విషయాలు అంటే అది చూడాలి, అవి వినాలి, అవి తినాలి, ఇట్లా ఇంద్రియ విషయాలు అంటారు అనమాట వాటిని. కాబట్టి ఆ యొక్క రెమ్మలు ఏంటంటే ఈ యొక్క ఇంద్రియ విషయాలు. ఈ వృక్షపు వేర్లు క్రింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్య కర్మలకు బంధించబడి ఉంటాయి. అంటే మామూలుగా అయితే ఒక చెట్టు ఏమవుతుంది, పైకి పెరుగుతూ ఉంటుందన్నమాట. కానీ ఇది అలా కాదు. మనం ఎంత పోషించే కొద్దీ, దానికి ఎంత నీళ్లు పోసే కొద్దీ, అంటే మనం ఆ త్రిగుణాలలో ఎంత బంధించబడే కొద్దీ దానికి అంత ఎక్కువగా ఊడలు అనేవి సాగిపోతూనే ఉంటాయి. మనం ఆ చెట్టు మీదనే తిరుగుతూ ఉంటాం అన్నమాట. కాబట్టి ఈ భౌతిక లోకం ఏంటంటే నిజంగా ఒక మనకి ప్రతిబింబం. ఏదైతే ఆధ్యాత్మిక లోకం ఉందో దాని యొక్క ప్రతిబింబం. ఇది నిజం కాదు, ఇది భ్రమ. ఉంది కానీ అశాశ్వతం. ఇట్లా మనం ఒక స్టోరీ కూడా చూస్తాం కదా, ఒక సింహం నక్క ఉంటుంది. నక్క ఏం చేస్తుంది, ఆ రాజు అంటే ఆ సింహానికి గురి గురించడానికి అక్కడ ఒక పెద్ద సింహం వచ్చింది రాజ్యంలోకి, తనే రాజు అంటుంది అని చెప్తుంది. అయితే ఈ రాజుకి అంటే ఆ సింహానికి, అవునా నేను కాకుండా ఇంకో రాజు వచ్చాడు చూపించు అని చెప్తే ఆ బావి దగ్గర తీసుకెళ్తుంది. ఆ బావిలో చూడమని చెప్తుంది. నిజమే అనుకునే ఆ సింహం ఏం చేస్తుంది, లోపలికి చూస్తుంది. అక్కడ నిజంగానే ఇంకో సింహం ఉన్నట్లు, ఇది గర్జిస్తే అది గర్జించినట్లు, అంటే దాన్ని చంపడానికి అని చెప్పి దాంట్లోకి నూతిలోకి దూకి ఇది కూడా మరణిస్తుంది అనమాట. అట్లా ఉంటుంది. అంటే ఇదంతా కూడా భ్రమ. దీన్ని చూసి మనము ఇక్కడే ఉండాలి, ఇక్కడే మంచి సుఖం ఉంది అని అనుకుంటూ ఉంటాం. కానీ మనం చేరాల్సింది భగవంతుని యొక్క ఇట్లాంటి ఆధ్యాత్మికమైన లోకానికి. ఆ లోకం కూడా ఎలా ఉంటుందని మనం చూద్దాం. నరూపమస్యేహ తథోపలభ్యతే నాంతో నచాదిర్న చ సంప్రతిష్ఠ అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా తతః పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణి. ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవరికీ తెలియదు. అంటే అసలు ఆ వృక్షం గురించి ఎవరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయం ఈ లోకంలో ఎవరు తెలుసుకోలేరు. ఎందుకు, మనం ఇందా చూసాం కదా, అదేంటంటే పక్కకి పెరిగిపోతూ ఉంటుంది, పైకి పెరిగిపోతూ ఉంటుంది, కిందకి పెరిగిపోతూ ఉంటుంది. కాబట్టి మనకి అసలు ఎక్కడ స్టార్ట్ అయింది, ఎక్కడ ఉంది, దాని అంతం ఎక్కడ అనేది అర్థం కాదు. కానీ స్థిరంగా నాటుకున్న వేళ్లతో వికసిస్తున్న ఈ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. తర్వాత బ్రేక్ అవుతుంది ప్రభు. ఓకే, సారీ.
హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఇప్పుడు ఓకేనా మాతాజీ? Yes, Prabhuji. జై ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. కాబట్టి మనం దేంతో ఖండించి వేయాలని చెప్తున్నారు? వైరాగ్యం. తర్వాత ఏమవుతుంది? అప్పుడు అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి, అంటే భగవంతుని యొక్క లోకాన్ని వెతకాలి. ఎవ్వరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవ్వరి నుండి అనంతకాలంగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. కాబట్టి కొన్ని నెలలుగా మనం కొన్ని సంవత్సరాలుగా లేకపోతే కొన్ని జన్మలుగా ఇక్కడిక్కడే తిరుగుతూ ఉన్నాం అన్నమాట. ఎట్లా? కోరికలు. ఎందుకంటే మనం అసలు ఎప్పటి నుండి ఈ లోకంలో ఉంటున్నామో మనకు తెలియదు, ఎప్పటి వరకు ఉంటామో కూడా తెలియదు. ఎందుకు? మనకి ఎప్పటి వరకు అయితే కోరికలు ఉంటాయో అంటే ఏదో ఒక సకామ కర్మలు, నాకు ధనం కావాలి, నాకు జాబ్ కావాలి, నాకు అందమైన స్త్రీ కావాలి, నాకు శిష్యులు కావాలి, ఇట్లా అనమాట. ఇట్లా ఎప్పుడైతే మనం కోరుకుంటూనే ఉంటామో అప్పటి వరకు మనం ఈ సంసార బంధంలోనే పైకి కిందకి తిరుగుతూనే ఉంటాం. మనం ఇప్పుడుకి కొన్ని న్యూస్ ఛానల్స్ లేకపోతే ఈ మధ్యన కొన్ని వార్తలు అయితే అందరం చూస్తూనే ఉన్నాం. చాలా అంటే వివాహేతర సంబంధాలు విపరీతంగా పెరిగిపోయినాయి. వాటి వల్ల ఏం జరుగుతుంది? చెయ్యకూడని పనులు చేస్తూ ఒక్కొక్క చోట తల్లిని, ఒక్కొక్క చోట చెల్లిని, ఒక్కొక్క చోట తండ్రిని, ఒక్కొక్క చోట భర్తని, ఒక్కొక్క చోట పిల్లల్ని ఇలా వధించి వేస్తున్నారు అనమాట. ఎందుకు? వాళ్ళ యొక్క క్షణికమైన ఆనందం కోసం, క్షణికమైన సుఖం కోసం. అది నిజమైన ఆనందం కాదనమాట. ఆ క్షణికం అంటే అది చాలా స్వల్పమైన ఆనందం కోసం, స్వల్పమైన సుఖం కోసం ఏం చేస్తున్నారో కూడా తెలియకుండా విచక్షణ మర్చిపోయి విపరీతమైన కర్మలు చేసేస్తూ ఉన్నారు. కానీ మనం ఆ కామ కోరికలను ఎప్పుడైతే ఆపుకుంటామో అప్పుడు మనం ఈ సంసార సాగరంలో పైకి కిందకి తిరగడం ఆపేస్తాం. ఏదో కామము అంటే ఓన్లీ ఇప్పుడు ఇందాక చెప్పుకున్నట్లుగా స్త్రీ పురుష సంబంధాలే కాదు. మనకి కొన్ని అంటే ఇప్పుడు నేను ఒక పెద్ద జాబ్ సంపాదించాలి, అది కూడా విపరీతమైన కోరికే. జాబ్ కావాలి అనేది కోరిక కాదు, కానీ నాకు కంపల్సరీగా జాబ్ కావాల్సిందే. ఆ జాబ్ తోటి నేను నా కోరికలను తీర్చుకోవాల్సిందే. నేను ఇది చేయాలి అది చేయాలని ముందే విపరీతమైన కోరికలు పెట్టుకోవడం. జాబు రాగానే నేను ఇట్లా చేయాలి అట్లా చేయాలి ఇట్లా అంటే ముందే మనము విపరీతమైన కోరికలు పెంచుకుంటూ వెళ్ళిపోవడం అనమాట. కాబట్టి దానికి కావాల్సింది ఏంటి అంటే వైరాగ్యం. దేని నుండి వైరాగ్యం కావాలి? నా వాళ్ళు, నా వ్యాపారం, నా డబ్బులు, నా జాబు, ఇదంతా కూడా నాది, నా స్థలము, ఇట్లా అనమాట. అంటే వాటి మీద ఉండే అటాచ్మెంట్ అవి మనదే. అంటే మనమంటే ఇప్పుడు ఒక ల్యాండ్ ఉంది, అది కొంతకాలం మాత్రమే మంది, ఆ ల్యాండ్ అక్కడే ఉంటుంది, కానీ దానికి ఉండే ఆ నేమ్స్ అనేవి మారిపోతూ ఉంటాయి అన్నమాట. కానీ మనం ఏమనుకుంటాము? ఈ ల్యాండ్ నాది, నా పేరే ఉండాలి. ఇట్లా ఆ అటాచ్మెంట్ అనేది ఉండకూడదు. అది డిటాచ్మెంట్తో అంటే వైరాగ్యంతో మనం దాన్ని తగ్గించుకోవాలని చెప్తున్నారు. అవసరం ఉన్నంత వరకు మనం సంపాదించుకోవాలి, అవసరం వరకు మనం చేస్తూనే ఉండాలి మనం చేయాల్సిన కర్మలు. సరే, ఏదైనా సరే దానికంటే మించి పాకులాడటం అనేది మంచిది కాదు. ఈ జ్ఞానం అనేది తెలుసుకోవాలి. మనకి దీనికి ఒక స్టోరీ కూడా చూడొచ్చు అనమాట. ఎప్పుడైతే ఒకసారి నారదుడు అడిగారంట, స్వామి భూలోకంలో మానవులంతా కూడా చాలా ఇబ్బందులు పడుతున్నారు, నేను వాళ్ళని ఇటువంటి పరిస్థితుల్లో చూడలేకపోతున్నాను, వాళ్ళకు కూడా ఏదన్నా ఒక ఆఫర్ ఇవ్వచ్చు కదా అని. అదే మనకు చెప్తూ ఉంటారు కదా, సంక్రాంతి ఆఫర్, ఆషాఢం సేల్, ఇట్లా అంటే చాలా షాపింగ్ మాల్స్ వాటిల్లో వీటిలో చెప్తూ ఉంటారనమాట. సరే, భగవంతుడు అన్నాడు, సరే నారద, ఒక ఆఫర్ ఏంటి అంటే నువ్వు ఇప్పుడు వెళ్ళి పిలువు, భగవంతుని లోకానికి ఎంతమంది రెడీగా ఉన్నారో తీసుకొచ్చేసేయని, ఎవరు వస్తారంటే వాళ్ళని తీసుకొచ్చేసేయమని. సరే అని నారదుడు వెళ్తారు, కిందికి భూలోకానికి వెళ్తారు. వెళ్ళి చెప్తారు, అక్కడ ఉండే ఒక కొంత జనానికి చెప్తారు. చెప్పగానే చాలా మంది ఇదేదో మనకేమో ఇప్పుడే వెళ్ళిపోవాలంట, మనకి ఎన్ని పనులు ఉన్నాయి, ఇవన్నీ వదిలేసి ఇప్పుడు నారదుడు చెప్పాడని చెప్పి ఇక్కడి నుంచి వెళ్ళిపోవాలంట. సరే, ఇది అయ్యే పని కాదు, కానీ మనకు చాలా పనులు ఉన్నాయి, వెళ్ళిపోదామని వెళ్ళిపోతారు. కానీ వాళ్ళలో ఒక అతను, కైలాష్ అనే అతను మాత్రం అక్కడ, స్వామి నేను ఇప్పుడు వచ్చేయాలి అంటే ఏం చేయాలి, మరి అక్కడ ఏముంటుంది, ఇట్లా అడుగుతారు. నీకు మోక్షం వస్తుంది, ముక్తి దొరుకుతుంది, ఇట్లా నారదుడు చెప్తారు. సరే స్వామి, వస్తాను, కానీ నాకు కొంచెం సమయం ఇవ్వండి, నేను ఇప్పుడే నా చదువు అయిపోయింది, నేను జాబ్ సంపాదించుకుంటాను అని. సరే అంటారు.
సరే కొన్నాళ్ళకి జాబ్ వస్తుంది, మళ్ళీ నారదుడు వస్తారు, కైలాష్ మరి ఎప్పుడైనా వస్తావా అని. ఆయన మళ్ళీ చెప్తారు, స్వామి ఇప్పుడే కదా నాకు జాబ్ వచ్చింది, నేను మ్యారేజ్ చేసుకుని కొన్నాళ్ళు ఆ, ఆ ఆ గృహస్థ జీవితంలో ఉన్న తర్వాత వస్తాను అని. సరే నారదుడు అనుకుంటారు, ఎంతో మందిలో ఇతను ఒక్కడు మాత్రమే వస్తా అన్నాడు కదా, సరే సరే అని చెప్పి వెళ్తారు. మళ్ళీ అతను కొన్నాళ్ళ తర్వాత మ్యారేజ్ చేసుకోవడం, పిల్లలు పుట్టడం జరుగుతుంది. అతను మళ్ళీ వస్తాడు నారదుడు. అప్పుడు అడుగుతారు, స్వామి ఇప్పుడు నా పిల్లలు ఇంకా చిన్నవాళ్ళు, వాళ్ళకి కొంచెం జ్ఞానం రానివ్వండి, అప్పుడు వస్తాను అని. సరే అని మళ్ళీ వెళ్తారు. మళ్ళీ కొన్నాళ్ళకి వస్తారు. అప్పటికి వాళ్ళ పిల్లలు కూడా మ్యారేజ్ అయ్యి వాళ్ళు కూడా సెటిల్ అయ్యారు. అప్పుడు మళ్ళీ అడుగుతారు నారదుడు. కానీ అతను ఏం చెప్తారంటే, లేదు స్వామి, నా పిల్లలు ఇంకా వాళ్ళకి అర్థం కావట్లేదు, నేను ఎంతో సంపాదించాను, దాన్ని వాళ్ళు ఎలా చూసుకోవాలో కూడదో తెలియట్లేదు, వాళ్ళు దాన్ని అంతా నాశనం చేసేస్తారు నేను లేకపోతే, ఇప్పుడు కాదు స్వామి, నేను తర్వాత వస్తానని. సరే అని వెళ్ళిపోతారు. మళ్ళీ నారదుడు వచ్చేసరికి ఆయన దేహం విడిచేసి ఒక కుక్కలాగా ఆ ఇంటి దగ్గరే ఉంటారు. సరే నారదుడు వస్తారు. ఇక్కడ ఒక కైలాష్ అనే అతను ఉండాలి కదా, నారదుడికి తెలుసు కాబట్టి ఆ కుక్కను చూసి పిలుస్తారు, ఏం కైలాష్ ఇప్పటికైనా వెళ్దామా అని. లేదు స్వామి, మా పిల్లలు అసలు నేను సంపాదించిందంతా కూడా వదిలేస్తున్నారు, దొంగలు పడి అంతా దోచుకెళ్ళిపోతున్నారు, ఇదంతా నేను లేకపోతే పాడైపోతుంది, కాబట్టి నేను ఇప్పుడే రాలేను, అందుకని కుక్కలాగా ఈ ఇంటి కాపలాగా ఉన్నాను అని. సరే అని నారదుడు మళ్ళీ వెళ్ళిపోతారు. మళ్ళీ ఇంకొకసారి వస్తారు. వచ్చేప్పటికి అతను ఒక పాములాగా ఉన్నాడు. పాములాగా ఉంటే అప్పటికైనా నారదుడు వస్తారు ఆ ఇంటికి. వచ్చి చూస్తే అక్కడ కుక్క కూడా లేదు. ఆయనకు తెలుసు కాబట్టి ఆయన ఎక్కడైతే ఆ పాము రూపంలో ఉన్నారో అక్కడికి వెళ్తారు. ఏం కైలాష్ ఇప్పటికైనా వస్తావా అని. అప్పుడు చెప్తారు ఆయన, లేదు లేదు, ఇక్కడ నేను ఈ పొలంలో ఒక నిధి దాచాను, ఇది నా పొలమే, దీంట్లో నేను నిధి దాచాను, అది నా పిల్లలకి అందజేసే వరకు ఉండి అప్పుడు వస్తాను అని. ఇతను ఇంకా ఆయన ఒక మోహం పోలేదు, ఇంకా ఆయన అలాగే ఉన్నాడు అని అర్థమైపోతుంది నారదుడికి. ఎలా అయినా ఇతనికి మోక్షం కలిగియాలి అని చెప్పి వాళ్ళ పిల్లల్ని పిలుస్తాడు. పిలిచి, ఇక్కడ మీ నాన్న ఇక్కడ నిధి దాచిపెట్టాడు మీకోసం, ఒక బంగారం దాచిపెట్టాడు, ధనాన్ని దాచిపెట్టాడు, కానీ అక్కడ ఒక పాము అడ్డంగా ఉంది, మీరు దాన్ని తీసుకోవాలంటే ఆ పాముని చంపాలి అని. వెళ్తారు. వాళ్ళ పిల్లలే ఆ పాముని కర్రతో కొట్టేసి చంపేసి ఆ బంగారాన్ని తీసుకుంటారనమాట. అప్పుడు అప్పుడు ఆ కైలాష్ చెప్తారు, ఇంకా నాకు ఈ మోహం అంతా తీరిపోయింది స్వామి, పదండి వెళ్దామని. అట్లా ఏంటంటే మనం ఏంటంటే ఇక్కడే ఇంకా ఏదో ఉంది, ఇంకా ఏదో ఉంది, ఇంకా నేను ఏదో చేయాలి అని మనం ఊహించుకుంటూ ఇక్కడెక్కడే తిరుగుతూ ఉంటాం. ఈ రకంగా మనకి వ్యామోహం అనేది, మన కర్తవ్యాన్ని మనం చేస్తున్నాం అనుకుంటూ ఇక్కడే ఉండిపోవాలనుకుంటూ ఉంటాం అన్నమాట. కాబట్టి ఎవరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవరి నుండి అనంతకాలంగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుణ్ణి శరణు పొందాలి. అప్పుడు శరణు పొందితే ఏమవుతుంది, వాళ్ళు పరమ పదాన్ని చేరుకోగలరు. నిర్మాణమోహాజిత సంగ దోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వైర్విముక్తా సుఖ దుఃఖ సంగైః గచ్చంత్యమూఢాః పదమవ్యయం తత్. మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైనది అర్థం చేసుకున్నవారు, కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి శరణుజొచ్చేవారు శాశ్వతమైన ఆ బ్రహ్మ పదాన్ని పొందుతారు. మనం ఇంత ముందు కూడా డిస్కస్ చేసాం. బద్ధజీవుడు 4 రకాలైన దోషాలతో ఉంటాడు. అదేంటి, తప్పనిసరిగా అతను తప్పులు చేస్తాడు. మనం ప్రతి ఒక్కరం కూడా తప్పులు చేస్తూ ఉంటాం, భ్రమకు లోనవుతాం. అంటే ఏదైతే లేదో దాన్ని ఊహించేసుకుంటూ ఉంటాం, అక్కడ అది ఉందేమో అని. ఒక చీకటిగా ఉన్న గదిలోకి వెళ్ళి దానికి మన కాలుకి ఏదైనా తగిలితే భయపడిపోతాం. మోస ప్రవృత్తి అంటే ఇతరులను మనం మోసం చేస్తూ, అంటే బద్ధజీవులు ఇతరులను మోసం చేస్తూనే ఉంటారు. అలాగే మన ఇంద్రియాలు అనేవి అసమగ్రాలు, అంటే చీకట్లో మనం మన చేతుల్నే సరిగ్గా చూసుకోలేము. కానీ మనం ఏమంటాం, నా కళ్ళు చాలా షార్ప్, నా చెవులు చాలా షార్ప్ అంటూ ఉంటాం. మన కష్టాలు వస్తూనే ఉంటాయి, ఎందుకంటే మనం ఉన్నది ఎక్కడ, దుఃఖాలయంలో. ఇందాక చెప్పుకున్నట్లుగా ఆ దుఃఖాలలో వచ్చే చిన్న చిన్న సుఖాలను చూసి మనం అదే నిజమైన ఆనందం అనుకుంటాం. కాబట్టి ఆ పరమ పదాన్ని పొందితే అప్పుడు నిజమైన ఆనందం వచ్చేది. మరి ఆ పరమ పదం ఎలా ఉంటుంది? న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ.
అట్టి నా దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగిరారు. అందుకే భాగవతంలో ఉంటుంది భగవంతుని యొక్క లోకం యొక్క వర్ణన, వైకుంఠ లోకాల వర్ణన. అందరూ అక్కడ చతుర్భుజాకారంలో ఉంటారు. అంటే అతను లోకానికి వెళ్ళినప్పుడు నతద్భాసయతే సూర్యో, అంటే ఈ లోకంలో మనకి ఏదైనా కనిపించాలంటే ఏం కావాలి? సూర్యుడు యొక్క వెలుగన్నా కావాలి, లేకపోతే ఏదో ఒక వెలుగు పడితే అప్పుడు మనం దాన్ని చూడగలుగుతాం. కానీ అతని లోకంలో వెలుగు అవసరం లేదు, అది స్వయం ప్రకాశకంగా వెలుగుతూనే ఉంటుందన్నమాట. అలాగే అక్కడేంటి, నశశాంకో నపావక, చంద్రుని అవసరం లేదు, అలాగే విద్యుత్ యొక్క అవసరం కూడా లేదు. యద్గత్వా నివర్తంతే తద్ధామ పరమం మమ, ఎవరైతే అక్కడికి వెళ్తారో ఈ భౌతిక ప్రపంచంలోని ఈ భవసాగరంలోనికి తిరిగి రావాల్సిన అవసరం లేదు అంటున్నారు. అలాంటి గొప్ప ధామం నాది అని భగవంతుడే చెప్తున్నారు. తద్ధామ పరమం మమ. అందుకే బ్రహ్మదేవుడు కూడా చెప్తారు బ్రహ్మ సంహితలో, చింతామణి ప్రకర సద్మసు కల్ప వృక్ష లక్షావృతేషు సురభిరభిపాలయంతం లక్ష్మీ సహస్రశత సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. అంటే ఆ భగవానుడు చింతామణి సమూహంలోచే నిర్మితములైన ఆ భవనాల్లో స్థితుడై ఉంటాడంట. అలాగే లక్షలాది కల్పవృక్షాలు ఆ భవనాలకి ఏర్పాటు చేయబడి ఉంటాయి. కామధేనువులు భగవంతుడి చేత పాలింపబడుతూ ఉంటాయి అన్నమాట. అక్కడ లక్షల కొలది లక్ష్మీదేవతలు. అందుకే చెప్తున్నారు సహస్ర శత సంభ్రమ సేవ్యమానం. లక్ష్మీ సహస్ర అంటే లక్ష్మీదేవులు చాలా లక్షల మంది ఉండి భగవంతునికి సేవలు చేస్తూ ఉంటారు. ఆయన్ని అటువంటి ఆ ఆది పురుషుడైన గోవిందుడిని నేను భజిస్తున్నాను అని చెప్తున్నారు. అటువంటి లోకం భగవంతుని యొక్క లోకం. మమైవాంశో జీవలోకే జీవభూత సనాతన మనశ్షష్ఠానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు. ఈ భౌతిక ప్రపంచంలో ఉన్న మనమందరం కూడా భగవంతుని యొక్క శాశ్వతమైన అంశాలను, అంతేగాని ఏదో కొన్నాళ్ళు భగవంతుని అంశాలను అన్నట్లు కాదు. కానీ బద్ధ జీవితం కారణంగా వారు మనసును కలిగి ఉన్న 6 ఇంద్రియాలతో తీవ్రమైన సంఘర్షణ పడుతున్నారు. అందుకే మనం ఏంటి, మన యొక్క మనస్సుతో కలిగి ఉన్న ఈ 6 ఇంద్రియాలతో, ఈ 5 ఇంద్రియాలు అలాగే మనసుతో కలిపి తీవ్రమైన సంఘర్షణ పడుతూ ఉన్నాము. అంటే చాలా మంది అంటారు మనం భగవంతునిలో లీనమైపోవచ్చు, భగవంతునిలో కలిసిపోవచ్చు అని. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు, మీరందరూ కూడా నా శాశ్వతమైన అంశాలు. సనాతన మమైవాంశో జీవలోకే అంటే అహం బీజ ప్రదప్పిత నిన్న మనం చూసాము. అందరం భగవంతుని యొక్క బీజం, నా నుండే ఈ అందరూ కూడా వచ్చారని చెప్పారు. జీవభూత సనాతన, మనందరం కూడా సనాతనమే, అంటే ఎల్లప్పుడూ కూడా శాశ్వతమైన వాళ్ళను. కాబట్టి మన షష్టానింద్రియాన్ని, మన యొక్క 5 షష్ట అంటే 6 అన్నమాట. ఇంద్రియాలు 5 ప్లస్ ఆ మనసు అనే 6, ఆ 6 ఇంద్రియాలతో సంఘర్షణ చేస్తున్నాము. ఈ యొక్క ఒక రకంగా చెప్పాలంటే మనం ఈ యొక్క భౌతిక లోకంలో యుద్ధం చేస్తూనే ఉంటాం. ప్రతిరోజు, ప్రతి క్షణము, ప్రతి గంట కూడా మనము యుద్ధం చేస్తూ ఉంటాం అన్నమాట. అందుకే మనం చూడొచ్చు, ఇప్పుడు ఒక చిన్న స్టోరీ లాగా చెప్పుకుంటే, ఒక రాజు ఉన్నాడు. ఆ రాజు ఏంటంటే రాజకుమారుడు ఉంటే ఆ రాజకుమారుడికి సరిగా చెప్పిన మాట వినట్లేదని ఏం చేశాడంటే గురుకులానికి పంపించాడు అనమాట. అక్కడ గురుకులంలో ఎవరు ఉంటారు? గురువు విద్యాభ్యాసం నేర్పిస్తూ ఉంటారు. అయితే రాజకుమారుడు ఏం చేశాడంటే ఓకే నేను గురుకులానికి వెళ్తాను. వెళ్ళేటప్పుడు ఏం చేశాడంటే ఆయన ఒక వంటవాడిని తీసుకెళ్ళాడు. సరే అక్కడికి వెళ్ళిన తర్వాత గురువు గారు శిష్యులందరికీ వంటలు చేపిస్తూ వాళ్ళకి భోజనం పెడతారు కదా. వాళ్ళందరూ అక్కడ ఏదో నార్మల్ ఒక కందమూలాలతో చేసిన కూరలో ఏవేవో అన్నము, కూర, ఇవి పప్పు ఇటువంటివి వండి పెడుతున్నారు అనమాట. కానీ ఇతనికి ఏం కావాలి? పిజ్జాలు, బర్గర్లు ఇటువంటివి కావాలి. అతనికి మనసుకు నచ్చేవి కావాలి. అతను ఏం చేశాడు, నేను ఇవి తినను, నా వంటవాడు నాకు ఇష్టం వచ్చినట్టుగా చేసి పెడతాడని అతన్ని అడిగి అతనికి కావాల్సినవన్నీ చేయించుకుని తింటున్నాడు అనమాట. కొన్నాళ్ళకి ఆ గురువు ఫోన్ చేశాడు రాజుకి, కబురు పంపించాడు. రాజా ఇట్లయితే కష్టం, ఎందుకు అని రాజు అడుగుతాడు. అప్పుడు అతను చెప్తాడు అనమాట, మీ కొడుకు ఒక వంటవాడిని తెచ్చుకుని అతన్ని కావాల్సిన ఫుడ్ అతన్ని వండించుకుని తింటున్నాడు. ఇలా అయితే నేను ఇక్కడ అటు పెట్టుకొని పంపించేస్తాను అని.
అప్పుడు వెంటనే రాజు ఏం చేస్తారు, ఆ యొక్క వంటవాడిని పిలిచి వెనక్కి రమ్మని చెప్పేస్తారు. లేకపోతే అక్కడ ఏదైతే గురువు చెప్తున్నారో అది మాత్రమే వండి పెట్టు, అంతేగాని రాజకుమారుడు చెప్పాడు కదా, అంటే నా కొడుకు చెప్పాడని చెప్పి నువ్వు అతనికి కావాల్సినవన్నీ ఏమీ వండి పెట్టొద్దు అని. సరే అని చెప్తారు. ఆ రాజకుమారుడు వస్తాడు, ఈరోజు కూర ఏంటి, పప్పు, ఇవి చెప్తారు. అతను అంటాడు, లేదు లేదు, నా వంటవాడు నాకు చేసి పెట్టాడు. అతను చెప్తాడు, లేదు నేనేం చేయలేదు, గురువుగారు చెప్పి చేశాను అని. అంటే అప్పుడు అతనికి అర్థమవుతుంది, అంటే నేను ఇదే తినాలి అని అవే తినడం అలవాటు చేసుకుంటాడు. గురువుగారు చెప్పి చేయడం మొదలు పెడతాడు. మెల్లమెల్లగా అతనున్న గుణాలన్నింటినీ తగ్గించుకుంటూ సత్వగుణంలోకి వచ్చి గురువుగారు చెప్పిన మాట వింటూ మంచిగా తయారవుతాడు అనమాట. దీంట్లో రాజు ఎవరు అంటే మనం, అంటే ఆత్మ అనమాట. ఆ గురువు ఎవరు అంటే బుద్ధి. ఆ వంటవాడు ఎవరు అంటే మనసు. ఆ రాజకుమారుడు ఎవరు అంటే ఇంద్రియాలన్నమాట. కాబట్టి ఎప్పుడైతే బుద్ధి అంటే ఒక గురువుగా ఉండి ఇంటెలిజెన్స్ మనం బాగా యూజ్ చేసి మనస్సుని మన కంట్రోల్లో, అంటే ఆ వంటవాడిని ఇష్టం వచ్చినట్లుగా కాకుండా మనకి ఏదైతే అవసరమో దాని వైపే మళ్ళీలాగా చేస్తే అప్పుడు ఇంద్రియాలు, అంటే ఆ రాజకుమారుడు లాగా ఇంద్రియాలు మన కంట్రోల్లో ఉంటాయి అన్నమాట. అలా కాకుండా ఇంద్రియాలను వదిలేస్తే మనసు వాటితో పాటే వెళ్ళిపోతుంది. కాబట్టి మనసుని మనం కంట్రోల్లో పెట్టుకుంటే అంతా కూడా మనం చెప్పినట్లుగానే జరుగుతుంది. అలాగే ఆ రాజకుమారుడు దారిలోకి వచ్చినట్లుగా మన ఇంద్రియాలన్నీ కూడా మనం మనసుని కంట్రోల్ చేయగలిగితే ఇంద్రియాలన్నీ కూడా మన కంట్రోల్లోకి వస్తాయి. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని దాన్ని విడిచిపెడతాడు. అంటే పాత శరీరాన్ని విడిచిపెడుతూ ఉంటాడు. ఇక్కడ మనం ఏం తెలుసుకోవాలంటే మన బుద్ధి అనే ఆ ఖడ్గంతో, మనకు ఫస్ట్ చెప్పినట్లుగా వైరాగ్యం అనే ఖడ్గంతో, అలాగే మనం మన బుద్ధి అనే ఖడ్గంతో ఇంద్రియాల యొక్క ఆ కోరికలను మనం ఖండించి వేయాలి. ఇందాక చూసిన స్టోరీలో లాగానే మనము ఇంద్రియాలకి అడిగిన వల్ల ఇచ్చేస్తూ ఉండకూడదు అనమాట. బుద్ధిని ఉపయోగించాలి. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు, వాయువు గనక వాసనని ఒక చోటు నుండి వేరొక చోటికి, ఇప్పుడు బాగా ఒక మంచి పూల తోట ఉంది, అటు పక్క నుంచి వెళ్ళాము అంటే ఏం జరుగుతుంది, మనకి మంచి పూల వాసన వస్తుంది. ఎట్లా వస్తుంది, గాలిలో నుంచి మనకి ఆ వాసన అనేది వచ్చింది. అదేవిధంగా ఒక మురికి కాలువ పక్క నుంచి వెళ్ళాము, మురికి వాసన వస్తుంది. అంటే వాయువు ఏది ఉంటే దాన్ని మోసుకొస్తుంది. ఏ అంటే ఏ లక్షణాలతో అక్కడ ఆ స్థలం అనేది ఉందో దాన్ని తీసుకొస్తుంది. అలాగే మనం కూడా ఏ లక్షణాలతో ఈ దేహాన్ని విడిచిపెడతామో నెక్స్ట్ అటువంటి లైఫ్ని మనం తీసుకుంటూ ఉంటాము. అలాగే మనిషి మనం ఏదైతే ఆ యొక్క దేహాన్ని విడిచే సమయంలో ఎటువంటి ఆలోచనలతో ఉంటామో అటువంటి గుణంతో నెక్స్ట్ దేహాన్ని తీసుకుంటూ ఉంటాము. ఏదైనా మంచి ఆలోచించాము, మంచి జన్మ వస్తుంది. చెడు ఆలోచించాము, చెడు జన్మ వస్తుంది అన్నమాట. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహమును గ్రహించి దానికి తగిన చెవులు, ముక్కు, కన్ను, నాలుక మరియు చర్మములనడి మనస్సును కూడియుండు 6 ఇంద్రియములను పొందును. ఆ విధంగా అతడు ఆ దేహమునకు సంబంధించిన విషయార్థములను అనుభవించును. అంటే ప్రతి ఒక్క జీవి, అంటే ప్రతి ఒక్క మనిషికి, అన్ని జీవులకు కూడా ఆలోచన బట్టి, వాళ్ళకున్న కోరికను బట్టి తర్వాత జన్మలో శరీరం అనేది వస్తుంది. చైతన్యం అనేది ఏంటి అంటే మన ఆత్మ అనేది ఏంటి, ముందు చాలా శుద్ధమైనదే, అంటే చాలా పవిత్రమైనదే సహజంగా. కానీ ఏదైతే ఒక నీటిలో గనక ఏ మట్టి అయితే కలుస్తుందో ఆ నీరు ఆ రంగులో మారిపోయినట్లుగా మనం కూడా ఏ గుణంతో అయితే కలుషితం చెందుతూ ఉంటామో దానికి తగ్గట్లే దేహాన్ని తీసుకుంటూ ఉంటాము. అంటే బాగా ఎవరో ఒకళ్ళ మాటలు వింటూ ఉండాలి ఎక్కువగా, ఎవరో ఒకళ్ళు ఏదో నాన్ సెన్స్, అంటే అసలు అవసరం లేని కబుర్లన్నీ చెప్తూ ఉంటే వింటూ ఉంటాము. లేకపోతే మనమే అవసరం లేనివన్నీ మాట్లాడుతూ ఉంటాము. కప్ప చూడండి, అవసరం లేకపోయినా బెక్క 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 అని అరుస్తూ ఉంటుంది. అప్పుడు అటు పక్క నుంచి వెళ్ళే పాము వచ్చి గుట్టుకుని మింగేసి వెళ్ళిపోతుంది. కాబట్టి అట్లా అవసరం ఉన్నా లేకపోయినా మాట్లాడుతూ ఉండడము, వింటూ ఉండడము, ఇటువంటివి ఒక కుక్కలాగా అనమాట. ఎందుకు, కుక్కలు కూడా ఏంటి, చిన్న శబ్దం ఏర్పడినా కూడా, చిన్న శబ్దం జరిగినా కూడా అవి స్పీడ్గా రియాక్ట్ అవుతూ ఉంటాయి ఇట్లా. అలాగే బాగా ఏం తిన్నా రుచిగా ఉంటుంది పందికి, అటువంటి దేహం తీసుకుంటారు ఇట్లా.
ఇక్కడ కూడా మనం చూస్తే ఒక ఒక పందిని అంటే ఏదైతే ఇప్పుడు ఒకసారి ఏమవుతుందంటే ఇంద్రుడికి ఒక శాపం ఉంది, ఒకసారి ఒక శాపం వచ్చింది అనమాట. అయితే అతను పందిలాగా దేహం తీసుకోవాల్సి వస్తుంది. ఆ పంది దేహంలో ఉన్నప్పుడు అతనికి ఒక కుటుంబం లాగా పిల్లలు, భార్య అందరూ ఉంటారనమాట. అయితే ఒకసారి అతని యొక్క అవస్థను చూసి నారదుడు ఎవరో ఒక అతను ఆ, ఓ ఇంద్ర ఇంకా చాలు, మన లోకానికి వెళ్దాం పదా అని పిలుస్తారు. అప్పుడు అతను అంటాడు, ఆగు స్వామి, ఇక్కడే బాగుంది, ఇక్కడ ఈ అశుద్ధం తింటూ అట్లాగే నా యొక్క కుటుంబము ఇదంతా నేను ఇప్పుడే ఎలా వదిలిపెట్టి వస్తాను అన్నట్లుగా. అంటే ఏంటి, ఆ దేహంలో ఉన్నంత కాలము దానికి సంబంధించిన అంటే ఇక్కడ దానికి ఉన్న చెవులు, దానికి ఉన్న కన్నులు, దానికి ఉన్న ముక్కు, దానికి ఉన్న నాలుక, అంటే అటువంటి దేహంలో ఉన్నప్పుడు అటువంటి నాలుక అటువంటి ముక్కే వస్తుంది. అంటే అటువంటి ఆ దేహానికి సంబంధించిన ఆ కోరికలు అనేవి ఎక్కువగా వస్తూ ఉంటాయి అన్నమాట. అట్లా మనం దేహాలని మన గుణాలకు తగ్గట్లుగా తీసుకుంటూ ఉంటాం. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి పశ్యంతి జ్ఞాన చక్షుషః. జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు. అంటే మనం గత జన్మలో ఏ దేహం తీసుకున్నామో అట్లాగే ఇప్పుడు ఏ దేహంలో ఉన్నామో, ఏ దేహాన్ని అనుభవిస్తూ ఉన్నామో మూర్ఖులు తెలుసుకోలేరు. కానీ జ్ఞానంలో శిక్షణ పొందిన వాళ్ళు, కళ్ళు కలిగిన వాడు ఇవన్నీ చూడగలడు. అంటే మనకున్న లక్షణాలను బట్టి మనం పూర్వజన్మలో గత జన్మలో ఏమై ఉంటామో, లేకపోతే వచ్చే జన్మలో ఏ దేహాన్ని తీసుకుంటామో, ఆ జ్ఞానంలో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు అంటే అటువంటి జ్ఞాన చక్షువులు కలిగిన వాళ్ళు కనిపెట్టగలరు, తెలుసుకోగలరు. ఎందుకంటే వాళ్ళకి అర్థమైపోతుంది మన యొక్క గుణాలు, మనం ఉన్న ఈ బంధనాలు, వీటిని బట్టి వాళ్ళు చాలా ఈజీగా చెప్పేస్తూ ఉంటారు. ఉదాహరణకి ఇక్కడ చూడండి, ఇప్పుడు ఈయన ఒక కారు మెకానిక్ అన్నమాట. మనకు ఒక కారు ఉంది, దాని ఓనర్ మనమే, కానీ సడన్గా ఆగిపోయింది రోడ్డు మీద, దాన్ని మనం ఏం చేయలేము. ఎందుకు అంటే మనకు అర్థం కాదు దాంట్లో ఏం రిపేర్ వచ్చింది అనేది. మనం రోజంతా కష్టపడినా కూడా మనకి అర్థం కాదు. కానీ మెకానిక్ని తీసుకొచ్చామంటే చూస్తాడు, ఒక 5 నిమిషాల్లోనో, ఒక 10 నిమిషాల్లోనో, ఒక గంటలోనో మొత్తం ఇది దీని ప్రాబ్లం వల్ల ఆగిపోయింది కాబట్టి దీనికి ఈ రిపేర్ చేయాలని చెప్పేస్తూ ఉంటాడు. ఎందుకంటే దానికి ఎందుకంటే అతనికి ఆ కారుకు సంబంధించిన మెకానికిజం అంటే ఆ జ్ఞానం అనేది ఉంది కాబట్టి. అలాగే మనకి ఏదైనా ప్రాబ్లం ఉంది, డాక్టర్ దగ్గరికి వెళ్తాము, అతను చెప్పేస్తారు మీకు దీనివల్ల ఈ ప్రాబ్లం వచ్చింది, దీనికి ఈ మెడిసిన్ వాడాలి ఇట్లా. ఎందుకు అంటే వాళ్ళకి అటువంటి జ్ఞానం అనేది ఉంది కాబట్టి. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృత ఆత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో నెలకొని ఉన్న యోగులు దీనంతా స్పష్టంగా చూడగలరు. కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ప్రయత్నించను ఏం జరుగుతుందో చూడలేరు. కాబట్టి ఎవరైతే నేను ఆత్మని ఆ యొక్క అనుభూతిని తెలుసుకున్న వాళ్ళు ఎవరైతే ఉన్నారో అటువంటి యోగులు ఇందాక చెప్పినట్లుగా దానంతా స్పష్టంగా చూడగలుగుతూ ఉంటారు. కానీ వాళ్ళ యొక్క మనసు అభివృద్ధి చెందలేదు, ఇంకా ఆత్మ నేను శరీరం కాదు ఇటువంటి జ్ఞానం తెలుసుకోలేకపోయారంటే వాళ్ళు ఎంత ప్రయత్నించినా కూడా నాకు ఎందుకు ఈ కష్టాలు వస్తున్నాయి, నేను ఎందుకు ఇలా ఉన్నాను అనేది వాళ్ళు తెలుసుకోలేరు అనమాట. మనం దీనికి ఒక ఎగ్జాంపుల్ కూడా చూడొచ్చు. ఏదంటే ఒక అతను ట్రెక్కింగ్ అంటారు కదా, కొండలు ఎక్కుతూ ఉంటారు, లేకపోతే కొన్ని సాహసాలు చేస్తూ ఉంటారు. ఒక రోజు అతను అనుకోకుండా ఒక లోయలో పడిపోయాడు అనమాట. అక్కడ ఏంటంటే ఒక జాతి వాళ్ళు ఉన్నారు, కొండ జాతి వాళ్ళు ఎట్లా అంటారో కదా, జస్ట్ అంటే వాళ్ళ కులమని కాదు, మామూలుగా అడవుల్లో జీవిస్తూ ఉంటారు కదా వాళ్ళు. అయితే వాళ్ళకు ఒక ఆచారం ఉంది, అట్లా కొండ మీద నుంచి ఎవరు పడతారో వాళ్ళని ఒక దేవుళ్ళలాగా చూస్తారు. ఒక 3 months 6 months అట్లా ఒక దేవుళ్ళలాగా చూస్తారనమాట. ఇతను కూడా పడిపోయాడు కదా, ఇతను కూడా కాపాడతారు, తీసుకెళ్తారు, వాళ్ళ గూడెంలోకి తీసుకువెళ్ళిపోయి చాలా జాగ్రత్తగా చాలా ఒక దేవుళ్ళలాగా చూస్తూ ఉంటారు అనమాట. అయితే అతనికి అర్థం కాదు, నేను మీకు తెలియదు కదా, మీరు ఎందుకు మరి నన్ను ఇంత బాగా చూసుకుంటున్నారు అంటే వాళ్ళు చెప్తారు మీరే మా దేవుడు కొన్నాళ్ళు అని. కొన్నాళ్ళు అంటే తర్వాత ఏం చేస్తారు అని అడుగుతాడు. ఆ దూరం కనపడుతుంది కదా, తీసుకెళ్ళి మిమ్మల్ని ఆ ద్వీపంలో వదిలేస్తాము, మా దేవుణ్ణి అక్కడ వదిలేస్తామని చెప్తారనమాట. సరే అతను ఆలోచిస్తాడు. కాబట్టి ఎలాగో ఈ 3 months 6 months టైం ఉంది ఆయనకి. ఈ లోపు ఏం చేస్తాడంటే అతను ఆ బుద్ధిని ఉపయోగించి ఈ యొక్క టైంలో ఆ యొక్క ఆ ద్వీపం ఏదైతే ఉందో వీళ్ళందరూ దేవుళ్ళలాగా చూస్తున్నారు. అంటే వీళ్ళందరూ ఒక బానిసల్లాగా ఉంటూ అతను ఏం చెప్తే అది చేస్తున్నారనమాట. మొత్తం అందరినీ అక్కడికి తీసుకెళ్తూ ఉంటాడు. అక్కడే ఒక ఊరిని తయారు చేసేస్తాడు. అంటే అక్కడ గుడారాలని లేకపోతే ఇల్లు కట్టించడం అన్ని చేసేస్తాడనమాట. ఇతని యొక్క టైం అయిపోయే లోపు ఏం జరుగుతుందంటే ఇక్కడ కంటే కూడా అక్కడ ఆ గ్రామం అనేది చాలా
చాలా గొప్పగా తయారైపోతుంది. కాబట్టి అతను బుద్ధిని ఉపయోగించి ఏం చేశాడు, అతను వెళ్ళబోయే ప్లేస్ని చాలా బాగా నిర్మించుకోగలిగాడు. అట్లాగే మనం కూడా నెక్స్ట్ మన లైఫ్ ఏదైతే ఉందో, ఇప్పుడు మనం ఈ యొక్క మనిషి జన్మలో ఉన్నాము, నెక్స్ట్ లైఫ్ కూడా మనిషి కావాలా, లేకపోతే ఇంకా అంతకంటే ఉన్నతమైన జన్మ కావాలా, లేకపోతే ఈ జన్మలోనే మనం భగవంతుని ఒక లోకాన్ని చేరాలి అంటే ఏం చేయాలి అనేది తెలుసుకుని మనం నెక్స్ట్ లైఫ్ని తీర్చిదిద్దుకోవాలని మనం తెలుసుకోవాలి. తర్వాత ఇక్కడ విశ్వం గురించి చెప్తున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. అంటే ఆ సూర్యుల్లో ఉండే తేజస్సు ఎవరిది? భగవంతుడిది. చంద్రుని వైభవం మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతున్నాయి. ఆత్మను ఎవరైతే అనుభూతం చేసుకోలేని వాళ్ళు ఉంటారో వాళ్ళు ప్రయత్నించలేదని చెప్పిన తర్వాత ఈ విషయం గురించి చెప్తున్నారనమాట. అంటే ఈ విషయంలోనే మనం ఈ చీకట్లో లేకపోతే వచ్చే ఆ కాంతిలో అదే నిజమైన అనుకుంటూ ఉంటాం కదా, అవి ఎక్కడి నుంచి వస్తున్నాయి? భగవంతుడి నుంచే. మనకి వచ్చే ఆహారము, నీరు, వెలుగు ఇట్లా. కానీ మనం ఏం చేస్తూ ఉంటాం? పవర్ బిల్లు ఇంత బిల్లు కట్టాలి, వాటర్ బిల్లు ఇంత బిల్లు కట్టాలి. మరి మనము అంటే గవర్నమెంట్కి ఇంత ట్యాక్స్లు కడుతున్నాము, ఇంత సంపాదన అనేది కష్టపడినంతా కూడా మనం పవర్ బిల్ కట్టాలి. ఎందుకంటే మనం అవన్నీ మన గవర్నమెంట్ ఇస్తుంది కాబట్టి. మరి మనకి ఇన్ని అంటే మనం పుట్టిన దగ్గర నుంచి మనకి ఇప్పటి వరకు ఇవన్నీ ఇస్తున్న భగవంతుడికి మరి ఎప్పుడైనా మనం బిల్లు కట్టామా? లేదు. అది మనకి ఎప్పుడు కూడా అటువంటి ఆలోచన కూడా రాదన్నమాట. గామావిశ్య చ భూతాని ధారయామ్యహమోజస పుష్ణామి చౌషధి సర్వాహ సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను. నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉంటాయి. నేను చంద్రుడినై అన్ని ఔషధాలకు జీవన రసాన్ని సమకూరుస్తాను. ఇందాక విశ్వం గురించి చెప్పారు, మళ్ళీ ఇక్కడ మనకి భూ సంబంధమైన గ్రహాల గురించి చెప్తున్నారు. అంటే ఆయన ప్రతి గ్రహంలోకి ప్రవేశిస్తారు. ఆయన శక్తి ద్వారానే ఇవన్నీ కూడా వేటి కక్షలో అవి నిలిచి తిరుగుతూ ఉన్నాయి. అదంతా కూడా భగవంతుని యొక్క శక్తి. ఒక గ్రహాన్ని ఇంకొక గ్రహం ఢీ కొట్టకుండా. అలాగే ఆ మెడిసిన్, ఔషధం కావాలంటే కూడా చంద్రుడి నుంచి వచ్చే కాంతే. ఆయుర్వేదంలో అయినా మెడిసిన్స్ అయినా ఇవంతా కూడా. కానీ మనము ఆ యొక్క మెడిసిన్స్ ఎవరైతే ఇస్తున్నారో అతనికి రుసుము అనేది చెల్లిస్తాము. కానీ అవన్నీ ఇచ్చేది మళ్ళీ భగవంతుడు. తర్వాత మన శరీరం గురించి చెప్తున్నారు ఇక్కడ. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్త పచామ్యన్నం చతుర్విధం. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. మరి ఇక్కడ కొంతమంది అడుగుతూ ఉంటారు, మరి మాంసాహారం తిన్నా కూడా దాన్ని కూడా భగవంతుడే అరిగించాలి కదా అని. అవును, మనం మాంసాహారం తీసుకున్నా కూడా అతనే ఆ జఠరాగ్ని రూపంలో ఉండి అది కూడా ఆయనే అరిగిస్తూ ఉంటారు. ఎందుకు అంటే మనం కోరుకున్నాం అటువంటి ఆహారం కావాలని. భగవంతుడు సాక్షిభూతుడుగా ఉంటాడు. మనకి ఏం కావాలంటే అవి ఇస్తూనే ఉంటాడు. కాబట్టి మనం పాపాలు మనం చేయాలని చూసినా కూడా వద్దని చెప్పడు. మనం ఎప్పటి వరకు అయితే భగవంతుని శరణాగతి వేడుకోమో అప్పటి వరకు మనం చేసేవన్నీ చేస్తూనే ఉంటాము. మీరు ఏది చేయాలనిపిస్తే అది చేస్తూ ఉండండి. దాన్ని బట్టి మీకు ఆటోమేటిక్గా ఎవ్రీ యాక్షన్ దెర్ ఈజ్ ఏ ఆపోజిట్ రియాక్షన్ అన్నమాట, ఈక్వల్. కాబట్టి మనం దానికి సంబంధం ఉండే ఆ ప్రతిచర్యని అనుభవిస్తూ ఉండాలి. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనంచ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్న వాడను. మనకి వేదాలు చదివితే వాళ్ళు లాస్ట్కి తెలుసుకునేది ఏంటి? భగవంతుని తెలుసుకోవడం. అంటే వేదాలు చదివే వారి ఉద్దేశం భగవంతుని తెలుసుకోవడం. అవి భగవంతుని యొక్క శరీరం నుంచి వచ్చాయి వేదాలు అనేవి కూడా. కాబట్టి మనం భగవంతుని శరణాగతి పొందితే మనకి ఆటోమేటిక్గా ఆ వేదాల యొక్క సారం, వేదాల యొక్క జ్ఞానం మనకి అర్థమవుతుంది. కానీ చాలామంది జ్ఞానవంతులుగా ఉంటూ ఉంటారు, చిన్న వయసులోనే చాలా విషయాలు చెప్తూ ఉంటారు. మరి వాళ్ళకి ఆ జ్ఞాపకం ఎక్కడి నుంచి వస్తుంది? భగవంతుడి నుంచే. చిన్న పిల్లలే భగవద్గీత శ్లోకాలు చెప్పేస్తూ ఉంటారు, చాలా గొప్ప గొప్ప పాటలు పాడుతూ ఉంటారు. ఇవన్నీ కూడా భగవంతుని యొక్క కృపత వల్లనే, భగవంతుని నుంచి వచ్చిన జ్ఞానం వల్లనే వాళ్ళకి తెలుస్తూ ఉంది.
ఇంకొకటి ఏం చెప్తున్నారు, మతిమరుపు. ఇంతకుముందు కూడా మనం డిస్కస్ చేసాము. మొదటి బిడ్డను కన్నప్పుడు ఆ తల్లి పునర్జన్మ, అంటే ఒక రకంగా చెప్పాలంటే మళ్ళీ మరణించి జన్మించినట్లుగా అంత విపరీతమైన నొప్పులు అనేవి భరించి ఒక బిడ్డను కంటుంది. మళ్ళీ రెండవ బిడ్డను కంటానికి కూడా రెడీ అవుతుంది. మరి ఆ యొక్క ఆ మరుపు, అంటే అప్పుడు పడ్డ వేదన అదంతా కూడా మరుపు కలిగించేది కూడా అది కూడా భగవంతుడి నుంచే వస్తుంది. అలాగే కొంతమంది ఎప్పుడో కొన్ని సంవత్సరాల క్రితం ఏం జరిగిందో కూడా చెప్పేస్తూ ఉంటారు. వాళ్ళకి అవన్నీ గుర్తు ఉంటాయి. అంత జ్ఞానం, అంత జ్ఞప్తి అంటే జ్ఞాపకాలు అనేవి ఉంటూ ఉంటాయి. కానీ కొంతమందికి నిన్న ఈ టైంకి నేను ఏం తిన్నానో నాకు గుర్తుండదు, లేకపోతే ఏం చేశానో నాకు గుర్తుండదు. ఎందుకంటే అది కూడా భగవంతుడి నుంచి వచ్చింది, తన వల్లనే ఇవన్నీ జరుగుతున్నాయని చెప్తున్నారు. అందుకే బహునాం జన్మనామంతే జ్ఞానవాన్మాం ప్రపద్యతే. ఆ జ్ఞానం అంతా కూడా బహునాం జన్మనామంతే, చాలా చాలా జన్మల తర్వాత మనం భగవంతుని గూర్చిన నిజమైన జ్ఞానాన్ని తెలుసుకుంటాము. అది కూడా భగవంతుడి నుంచే వస్తుంది. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవచ క్షరసర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. క్షరుడు అక్షరుడు అనే 2 తరగతుల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ప్రతి జీవుడు క్షరుడు కాగా, ఆధ్యాత్మిక ప్రపంచంలో ప్రతి జీవుడు అక్షరుడుగా పిలువబడతాడు. అంటే ఇక్కడ ఉండేవాళ్ళు క్షరుడు అంటే, క్షరం అంటే నశించడం అనమాట. మనం పతనం చెందే స్వభావం కలిగిన బట్టి వాళ్ళు ఈ భౌతిక జీవితం అంటే ఈ భౌతిక జగత్తుతో సంపర్కంలో ఉంటారు. వీళ్ళనే జీవభూతులు అంటారు, క్షరులు అంటారు, బద్ధజీవులు ఇట్లా అంటూ ఉంటారు. కానీ ఆధ్యాత్మిక లోకంలో అందరూ సర్వదా ముక్తి పొంది ఉంటారనమాట. వాళ్ళని అక్షరులు అంటే క్షరం లేనివారు, అంటే నశింపు లేనివారు, అంటే వాళ్ళకి పతనం అనేది ఉండదు, అంటే ముక్త జీవులు అనమాట. మనమేమో ఇక్కడ అంటే ఒక పిల్లవాడు కనుక తల్లి ఏదో కిచెన్లో పని చేసుకుని పిల్లవాడిని కనుక హాల్లో కూర్చోబెడితే అతను మూత్రం పోసేసి లేకపోతే మలం విడిచేసి అదంతా ఒళ్ళంతా పూసుకుని ఎట్లా అయితే ఉంటాడో మనం కూడా ఏంటంటే మన యొక్క ఈ త్రిగుణాలతోనూ లేకపోతే మనకు ఉన్న బురద, అంటే మనమున్న ఈ యొక్క మనం చేయకూడని పనులు, పాపాలు ఇవన్నీ చేస్తూ మనకున్న బురదని మనమే మన ఒళ్ళంతా పూసుకుంటూ మళ్ళీ దాంట్లోనే ఆడుకుంటూ ఇక్కడిక్కడే ఉంటూ ఉంటాం అన్నమాట. ఉత్తమ పురుషస్త్వన్య పరమాత్మేత్యుదాహృత యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వర. ఈ ఇద్దరితో పాటు ముల్లోకాలలోకి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశన రహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు. అంటే ఈ క్షరులకి అక్షరులకి అతీతంగా ఎవరు? భగవంతుడు అనమాట. అందుకే అతని గొప్పవాడిగా పూజిస్తూ ఉంటారు. అలాగే వేదాల్లో అన్ని లోకాల్లో దేవాది దేవునిగా పురుషోత్తమునిగా ఆయన్ని కొలుస్తూ ఉంటారు. అందుకే భగవంతుడిని పురుషోత్తమ అంటారు. మనం చూస్తాము క్షీరసాగర మథనం జరిగినప్పుడు అందరూ చాలా మంది దేవీ దేవతలు కూడా వెళ్ళి స్వామి మీరే కాపాడాలి అని ఆయన వేడుకుంటూ ఉంటారు. అప్పుడు వాళ్ళందరూ కూడా ఎలా అంటే ఎటువైపు ఉండాలి, ఏం చేయాలి అని వాళ్ళకి మార్గనిర్దేశం చేస్తూ ఉంటారు భగవంతుడు. అదేవిధంగా భూదేవి కూడా బ్రహ్మ దగ్గరికి వచ్చి అడుగుతారు, ఈ భూమి మీద చాలా చాలా పాపాలు పెరిగిపోయే స్వామి, నేను ఇప్పుడు ఏం చేయాలి అని. బ్రహ్మ కూడా చెప్తారు, మనం శ్రీ మహావిష్ణువు దగ్గరికి వెళ్ళి వేడుకుందాము, ప్రార్థిస్తే ఆయనే మనకి ఒక అంటే మనకి మంచి చేస్తారు అని. అప్పుడు ఆయన చెప్తారు, నేను నా పూర్తి శక్తులతో యదువంశంలో అవతారం తీసుకోబోతున్నానని ఆ ద్వాపర యుగంలో వచ్చారనమాట. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమః. క్షరుడు అక్షరుడు ఇద్దరికి అతీతంగా దివ్యమైన వాడను మరియు ఉత్తముడను అయిన కారణంగా నేను ప్రపంచంలో మరియు వేదాలలో నేను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను. ఇప్పుడు మనం చూసాం కదా. కాబట్టి ఎప్పుడైతే ఆయన క్షరులకి అక్షరులకి అతీతంగా ఉంటాడు కాబట్టి ఆయన పురుషోత్తముడు. ప్రపంచంలో అట్లాగే వేదాలలో ఆయన్ని పూర్ణ పురుషోత్తముడు అని పలుకుతూ ఉంటారు. యో మామేవం సమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారత. సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు. అంటే ఎవరైతే ఎటువంటి సందేహం లేకుండా, ఎటువంటి సంశయం లేకుండా, అంటే మనం భగవంతుడే చెప్పారు నేనే దేవాది దేవుణ్ణి పురుషోత్తముని అని ఇప్పటి వరకు వచ్చిన శ్లోకాల్లో. కానీ మనం సందేహిస్తూ ఉంటాం. ఆఖరికి అర్జునుడు కూడా చెప్పారు, అవును స్వామి మీరే దేవాది దేవుడు,
అతనేదో అర్జునుడికి బావ కదా, ఒక నాకు స్నేహితుడు కదా అని అట్లా చెప్పట్లేదు. మునులు, ఆ, ఋషులు, వ్యాసదేవుడు, దేవలుడు, అసితుడు, ఇటువంటి వాళ్ళందరూ కూడా నువ్వే భగవంతుడు అని ఆల్రెడీ చెప్పున్నారు అని 10వ అధ్యాయంలో చెప్పారు ఆయన. అదే కరెక్ట్ కాదు అనుకుంటే ఆ, ఎవరైతే మనకి వ్యాస మహర్షి ఉన్నారు కదా, ఆయన్ని ద్వైపాయన వ్యాస మహర్షి అని చెప్తారు, కృష్ణ ద్వైపాయన అని చెప్తారు కదా. ఆయన చెప్పారు ఏమని, ఈ యొక్క భాగవతాన్ని రచించారు, మహాభారతాన్ని రచించారు. మరి మహాభారతంలోదే భగవద్గీత, అన్ని చోట్ల కూడా ఆయనే సుప్రీం లార్డ్ అని చెప్తూ వచ్చారు. మరి ఇదే కరెక్ట్ కాదు అంటే వినాయకుడు దాన్ని రాసేవాళ్ళు కదా, వినాయకుడు దాన్ని రాసేవాళ్ళు కాదు కదా. ఎలా అయితే వ్యాస మహర్షి చెప్తూ ఉన్నారో అంత స్పీడ్గా రాయడానికి ఆయన ఆ, గణపతిని ఎన్నుకున్నారనమాట. అంత స్పీడ్గా గణపతి వినాయకుడు రాస్తూ ఉంటారు. మరి అదెట్లా స్వామి, అది కరెక్ట్ కాదు కదా, ఇది కరెక్ట్ కాదు కదా అని ఎక్కడ అనరు. అంత జ్ఞానం కలిగిన వినాయకుడే ఈ యొక్క భగవద్గీతని, మహాభారతాన్ని రాయడం జరిగింది. అక్కడికి శంకరాచార్య కూడా చెప్పారు, ఒకే ఒక్క దేవుడు కృష్ణుడు, అదే నిజం కాబట్టి గొప్ప వాళ్ళందరూ కూడా చెప్తున్నారు. ఇందులో ఎవరికైతే సంశయం ఉండదో వాళ్ళు నిజంగా సంపూర్ణంగా సమస్తం తెలుసుకుంటారు. కానీ సందేహం ఉన్న వాళ్ళు మాత్రం వాళ్ళు పూర్తి భక్తి సేవలోకి రాలేరు అని చెప్తున్నారు. కాబట్టి సందేహం లేకుండా నన్ను పూర్ణ పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు, అందువల్ల అతను నా పూర్తి భక్తి సేవలోకి రాగలుగుతాడు. ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఓ పాపరహితుడా, వేద శాస్త్రాలలోని చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. ఇక్కడ అర్జునుడిని పాపరహితుడా అంటున్నారు. అనఘ, అనఘ అంటే పాపరహితుడు. కాబట్టి నీకు పాపం అనేది తెలియదు, కాబట్టి నువ్వు దీన్ని అర్థం చేసుకోగలవు. కాబట్టి ఈ వేద శాస్త్రాల్లోని చాలా రహస్యమైన భాగం నా ద్వారా నీకు వెల్లడైంది. దీన్ని అర్థం చేసుకున్నవాడు ఎవడైనా బుద్ధిమంతుడు అవుతాడు, మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. కాబట్టి ఇది చాలా రహస్యమైనదని చెప్తున్నారు ఇక్కడ. మనం ఇంతకుముందు కూడా చూసాం, గుహ్యాత్ నేను శరీరం కాదు ఆత్మ అని తెలుసుకోవడం, గుహ్య తరం మనం ఆత్మస్వరూపం, అలాగే భగవంతుడు పరమాత్మ స్వరూపం. గుహ్యతమం మనం ఎల్లప్పుడూ కూడా భగవంతుని పట్ల భక్తి ప్రేమ అనేది కలిగి అతనికి సేవ చేస్తూ ఉండాలి. ఇవి ఎవరైతే తెలుసుకుంటారో వాళ్ళు వేదాలను తెలుసుకున్న వాళ్ళు, వాళ్ళకి అర్థమవుతుంది ఆయనే దేవాది దేవుడు. కాబట్టి అప్పుడు మనం ఏం జరుగుతుంది, ఈ జన్మ మృత్యు జరా వ్యాధి ఉండే ఈ లోకంలోకి రాకూడదని మనం తెలుసుకుంటాము, మళ్ళీ మళ్ళీ ఈ చక్రంలో తిరగకూడదని తెలుసుకుంటాము. కాబట్టి మనం ఆ కోరికలని ఆ వైరాగ్యం అనే ఆ ఖడ్గంతో ఖండిస్తాము. అలాగే భక్తి ప్రేమ అనే దాంతో మనం భగవంతుడిని చేరుకోవడానికి ప్రయత్నం చేస్తూ ఉంటాము. అప్పుడు మనకి ఏం దక్కుతుంది, సూర్యచంద్రుల అవసరం లేనటువంటి భగవంతుని యొక్క లోకం. కాబట్టి బద్ధ జీవులకి ముక్త జీవులకి ఉన్న ఆ లక్షణాలని వివరించారు. కాబట్టి మనం కూడా ముక్త జీవులు కావడానికి ప్రయత్నం చేయాలి. ఎందుకు అంటే ఇందాక మనం చూసాం, ఈ భౌతిక ప్రపంచం ఎటువంటిది అంటే ఒక హోటల్ లాంటిది, ఆధ్యాత్మిక ప్రపంచమేమో మన ఇల్లు లాంటిది. మనం ఆధ్యాత్మిక ప్రపంచాన్ని కోరుకోవాలి. దానికి ఏం కావాలి, జ్ఞానం అనే ఖడ్గంతో మనం మనలో ఉన్న అజ్ఞానాన్ని ఖండించి వేయాలన్నమాట. ఆధ్యాత్మిక ప్రపంచమేమో శాశ్వతమైనది, చాలా అందమైనది. అక్కడ కృష్ణుని మనం చాలా సులభంగా పొందవచ్చు. ఎట్లా అయితే హోటల్లో మనకి ఇంట్లో ఉన్నంత ప్రేమ హోటల్లో ఉంటుందా, ఉండదు. వాళ్ళు సెల్యూట్ చేస్తారు వెళ్ళంగానే, ఎందుకు, టిప్ కావాలి, లేకపోతే కార్ పార్కింగ్ చేయడానికి, లేకపోతే ఏదో ఒకటి మనకు సేవ చేయడానికి ప్రయత్నం చేస్తూ ఉంటారు. ఎందుకంటే వాళ్ళు ఏదో ఒకటి ఆశిస్తూ ఉంటారనమాట. కానీ ఇంటి దగ్గర మన తల్లి కానీ మన తండ్రి కానీ నిజంగా ప్రేమ, ఆ ప్రేమలో అప్పుడప్పుడు మనం తిడుతూ ఉంటారు, ఇంకా తిను, సరిగ్గా తిను, ఇంకా ఎక్కువ తిను, ఇట్లా ఇదేనంటే ప్రేమ. కానీ పైకి ఎలా ఉంటారు, కోపంగా ఉన్నట్లుగా, అంటే సరిగ్గా తిను, ఇంకా తినాలి, ఇట్లా చెప్తూ ఉంటారు. కాబట్టి హోటల్ ఏమో మనల్ని అలా చూస్తుంది, ఇల్లేమో ఇలా చూస్తుంది. కానీ మనం ఏంటంటే కొన్నిసార్లు హోటల్కి అట్రాక్ట్ అయిపోతూ ఉంటాం అన్నమాట. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
अनंत कोटि वैष्णव वृंद की जय। नमाचार्य श्री हरदास ठाकुर की जय। जगत गुरु श्री प्रपाद की जय। भगवत गीता भागवत ग्रंथाल की जय। हरे कृष्ण महामंत्रम की जय। కృష్ణం వందే జగద్గురు. ఇది ఈరోజు యొక్క ఈ 15వ అధ్యాయము. రేపు 16వ అధ్యాయము. ఆ అధ్యాయం పేరు ఏంటంటే అసురులు అసుర స్వభావాలు, అంటే దైవీ అసుర స్వభావాలు, దైవాసుర సంపద్విభాగ యోగము అని. అది చూద్దాము. అందరూ కూడా